మాజీ మంత్రి పరిటాల సునీత పాదయాత్రకు పోలీసులు అడ్డుకుంటున్నారని సోషల్ మీడియాలో వస్తున్న వార్తలో వాస్తవం లేదని అనంతపురం డీఎస్పీ జి ప్రసాద్ రెడ్డి నేడు స్పష్టం చేయడం జరిగింది. ఈ సందర్భంగా ఆయన రాప్తాడులో మాట్లాడుతూ ముఖ్యంగా రాప్తాడు నియోజకవర్గ పరిధిలోని గాండపర్తి గ్రామం నుండి రాప్తాడు వరకు మాజీ మంత్రి పరిటాల సునీత చేపట్టిన పాదయాత్రకు పోలీసుల తరపు నుంచి అనుమతి కూడా ఇచ్చామని జరిగిందన్నారు. ఈ అనుమతి ఇచ్చి మేమే ఎలా అడ్డుకుంటామని అనంతపురం డీఎస్పీ జి ప్రసాద్ రెడ్డి స్పష్టం చేయడం జరిగింది. సునీత గాండపర్తి గ్రామం నుంచి చేస్తున్న పాదయాత్రకు పోలీసులు పర్మిషన్ కూడా ఇవ్వడం జరిగిందన్నారు. అటువంటప్పుడు పాదయాత్రను అడ్డుకోవాల్సిన అవసరం పోలీసులకు ఎందుకు ఉంటుందని అనంతపురం డీఎస్పీ జి ప్రసాద్ రెడ్డి స్పష్టం చేయడం జరిగింది. సోషల్ మీడియాలో అవాస్తవాలను పోస్ట్ చేయొద్దంటూ అనంతపురం డీఎస్పీ జి ప్రసాద్ రెడ్డి మీడియాకు తెలపడం జరిగింది. ఈరోజు అనంతపురం జిల్లా రాప్తాడు నియోజకవర్గంలో రాప్తాడు ఎక్స్ ఎమ్మెల్యే గారు ఎక్స్ మినిస్టర్ గారు శ్రీమతి పరిటాల సునీతమ్మ గారు గాండ్లపట్టి నుంచి రాప్తాడు వరకు పాదయాత్ర నిర్వహిస్తూ ఉన్నారు. ఈ పాదయాత్రకు పోలీసులు అడ్డుకుంటారని చెప్పేసి సోషల్ మీడియాలో పోస్ట్ వస్తూ ఉన్నాయి. మేమే అనుమతి ఇచ్చాం పాదయాత్రకు మేము అనుమతి ఇచ్చి మళ్ళీ మేము అడ్డుకోవడం అనేది ఏముండదు. ఏ రైతును కానీ ఏ టీడీపీ యాక్టివిస్ట్ని కానీ పోలీసులు ఎవరు అడ్డుకోవడం లేదు. పాదయాత్ర గాండ్లపట్టి నుంచి సాఫీగా సాగుతూ ఉంది. ఇటువంటివి అపోహలు సోషల్ మీడియాలో ప్రచారం చేయవద్దని చెప్పేసి నేను మీడియా తరఫున ఎలక్ట్రానిక్ మీడియా తరఫున కోరుకుంటున్నాను. వాళ్ళ పాదయాత్రకు పోలీసు ఎటువంటి ఆటంకము కలిగించడం లేదు. దయచేసి ఎటువంటివి సోషల్ మీడియాలో పోస్ట్ చేయదు. మేమే పర్మిషన్ ఇచ్చాము. సాఫీగా సాగేందుకు మేమే అన్ని విధాల చర్యలు కూడా తీసుకున్నాం పగటి నుంచి.